హాయ్ ఆల్, ఎలా ఉన్నారు? ఈరోజు మన ఛానల్లో ఇమ్యూనిటీ బూస్టర్ వాటర్ అండి, అదే మ్యాజిక్ వాటర్. నిన్న తమ్నేల్ని చూశారు కదా, 7 రకాలుగా ఉపయోగపడే మ్యాజిక్ వాటర్ అని. ఈ మ్యాజిక్ వాటర్ ప్రాసెస్ చేసే ముందుగా ఈ 7 రకాల ఉపయోగాలు ఏంటో చూద్దామండి. ఇందులో ఫస్ట్ వన్ వచ్చేసి దిస్ ఇస్ ద బెస్ట్ ఇమ్యూనిటీ బూస్టర్ అండి. ఇమ్యూనిటీ బూస్టర్గా ఇది చాలా బెస్ట్ వాటర్ అని చెప్పొచ్చు. అండ్ నెంబర్ 2 వచ్చేసి ఇట్ కంట్రోల్ డయాబెటిక్స్ అండి. సో ఈ వాటర్ తాగటం వల్ల మన డయాబెటిక్స్ని కంట్రోల్లో పెట్టచ్చు. అండ్ నెంబర్ 3 అండి, వెయిట్ లాస్. ఎవరైతే బరువు తగ్గాలనుకుంటున్నారో వాళ్ళు మీ డే టు డే లైఫ్లో ఇది కనుక ఇంక్లూడ్ చేసుకోగలిగితే మీరు బరువు తగ్గడానికి కూడా ఇది చాలా బాగా ఉపయోగపడుతుంది. అండ్ డైజెషన్ ప్రాబ్లం అండి, ఎవరైతే డైజెషన్ ప్రాబ్లం ఉంటుందో వాళ్ళు కనుక ఈ వాటర్ని తీసుకోగలిగితే ఆ ప్రాబ్లం నుంచి మనం పోగొట్టవచ్చు. అండ్ నెంబర్ 5 వచ్చేసి హెల్దీ స్కిన్ అండి. ఇది తీసుకోవడం వల్ల మన స్కిన్ హెల్దీగా కూడా ఉంటుంది. అండ్ నెంబర్ 6 వచ్చేసి రెస్పిరేటరీ ఇష్యూస్ అండి, అంటే కోల్డ్ కానీ కఫ్ కానీ వచ్చినప్పుడు ఈ వాటర్ని కనుక మనం తీసుకోగలిగితే ఆ కోల్డ్ నుంచి కఫ్ నుంచి కూడా మనకి చాలా రిలీఫ్ అనేది దొరుకుతుంది. అండ్ నెంబర్ 7 హెల్దీ మౌత్గా కూడా ఉంటుంది. ఇప్పుడు దీని ప్రాసెస్ ఏంటో చూద్దామండి. ముందుగా మనం స్టవ్ ఆన్ చేసి ఒక బౌల్ పెట్టి 2 గ్లాసులు నీళ్లు పోయాలండి. ఏ గ్లాస్ అయినా పర్లేదు, టీ గ్లాస్ తప్ప మన వాటర్ తాగే గ్లాస్ ఉంటుంది కదా, దాంతో మనం 2 గ్లాసుల నీళ్ళు పోసి పావు టీ స్పూన్ జీలకర్ర యాడ్ చేయాలండి. పావు టీ స్పూన్ జీలకర్ర యాడ్ చేసి ఇది బాగా బాయిల్ అవ్వాలండి, అంటే బాగా మరగాలన్నమాట. ఈ జీలకర్ర అనేది మనకి ఎల్లోయిష్ కలర్ వాటర్గా వస్తుంది. బాగా బాయిల్ అయింది కదా, ఇప్పుడు స్టవ్ ఆఫ్ చేసేద్దాం. ఇప్పుడు మనం ఒక గ్లాస్లో టీ స్ట్రైనర్ పెట్టుకొని మనం బాయిల్ చేసుకున్న వాటర్ని స్ట్రైన్ చేసేసుకుంటాం. లూక్వామ్ అయ్యేంత వరకు మనం వెయిట్ చేయాలండి, అంతేకాని దీనిలో చన్నీళ్ళు కలపకూడదు. ఒక 5 నిమిషాలు కనుక ఆగిపోతే మనం రూమ్ టెంపరేచర్లో కానీ ఫ్యాన్ కింద కానీ పెడితే గోరువెచ్చగా అవుతుంది. అప్పుడు మనం ఈ వాటర్ని తీసుకోగలిగితే చాలా మంచిదండి. మీరు ఈ సిచ్యువేషన్లో ఖచ్చితంగా ఇది మీ డే టు డే లైఫ్లో ఇంక్లూడ్ చేసుకుంటారని నేను అనుకుంటున్నానండి. మీకు ఈ వీడియో కనుక నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ నవీన్. ఇంకా ఎవరైతే నా ఛానల్ని సబ్స్క్రైబ్ అవ్వలేదో ప్లీజ్ సబ్స్క్రైబ్ అవ్వండి అండ్ పక్కనే ఉన్న బెల్ సింబల్ని యాక్టివేట్ చేసుకోండి. అప్పుడు నేను పెట్టే ప్రతి వీడియో నోటిఫికేషన్గా వస్తుందండి. ఈ వీడియో మీకు యూస్ఫుల్గా ఉందని అనుకుంటున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్.